މިއަދު އަޅުގަނޑުމެން 4 ޖެހޭއިރު އެވެސް ދެވަނަ ފަހަރަށް އަޅުގަނޑުމެން ހުޅުވާލާގެން އިތުރަށް ފުރުސަތު ހޯދަން މޮނިޓަރުން ވެސް އޮބްޒާވަރުން ވެސް ބޭނުންވާތީ އަޅުގަނޑުމެން އިތުރަށް ފުރުސަތު ހުޅުވާލާގެން މިއަދު ނިމުނުއިރުގަ މޮނިޓަރިން ގޮތުގަ ރަޖިސްޓްރީކޮށްފައި އޮތީ 78 ފަރާތަކުން. އިނގޭތޯ؟ އޮބްޒާވަރުން ގޮތުގަ 57 ފަރާތަކުން އެބަ އޮތް ރަޖިސްޓްރީ ކޮށްފަ. އެހެންވީމަ ގާތްގަނޑަކަށް 135 މީހުން މި 18 ފޮށީގަ މި މަސައްކަތް ހިނގާ ގޮތް ބެލުމަށްޓަކާ އޮބްޒާވަރުން ގޮތުގަ އެދުވަހު މަސައްކަތް ކުރާނެ. އެހެންވެ އެވެސް އަޅުގަނޑުމެން ވަރަށް ވަރަށް ހަމަ އެ ފަރާތްތަކަށް، ނޫސްތަކަށާ އަދި މި ޕާޓީތަކަށާ އަންހެނުންގެ ގޮތުން ވެސް މިކަމުގަ ބައިވެރިވާން މިކަން ހިނގާ ގޮތް ބަލަން މިހުރި ޝައުގުވެރިކަމަކީ އަޅުގަނޑުމެން ހަމަ ވަރަށް ރަނގަޅަށް މި ބަލާގަންނަ ކަމެއް. އެއީ މި 18 ފޮށީގެ މަސައްކަތް ބެލުމަށްޓަކާ 135 ފަރާތަކުން ޝައުގުވެރިކަން ހުރެގެން މޮނިޓަރުންނާ އޮބްޒާވަރުން ގޮތުގަ ރަޖިސްޓްރީ ކުރި ކުރުމަކީ ދިވެހިރާއްޖޭގެ ޑިމޮކްރެޓިކް ވެށީގަ މިހެން ބޭއްވޭ ރައްޔިތުންގެ ޚިޔާލު ހޯދުން ނެގުން ކަމަށް ވިޔަސް މިހެން ބޭއްވޭ ވޯޓްތަކުގަ ކަން ހިނގާ ގޮތް ވީހާވެސް ދެފުށް ފެންނަ ގޮތަކަށް ސާފުކޮށް ބެލެހެއްޓުމަށްޓަކާ އެކަން ކުރުމަށް މިދެންނެވި ފަރާތްތަކުން އެ ޝައުގުވެރިކަން ހުންނަކަން ދައްކާދޭ ދަލީލެއް. އަދި އަމުދުން މިގޮތަށް ވަކި ރަށަކަށް، ވަކި ތިން ރަށަކަށް ޚާއްޞަ ކުރެވިގެން ނެގޭ ޚިޔާލު ހޯދުމުގެ ވޯޓެއްގަ މިވަރަށް މި ޝައުގުވެރިކަން ހުރި ހުރުމަކީ މި އަޅުގަނޑުމެން އިލެކްޝަން ކޮމިޝަނުން ވަރަށް ބަލާގަނެ އެކަމަށްޓަކާ ރާއްޖޭގެ ނޫސްވެރިންނަށާ އަދި ސިޔާސީ ޕާޓީތަކަށާ މިކަހަލަ ކަންތަކަށް ޝައުގުވެރިކަން ހުންނަ ފަރާތްތަކަށް ވަރަށް ހަމަ ޝުކުރުވެރިކަމާއެކު ބަލާގަންނަ ކަމެއް. ވަރަށް ރަނގަޅު، އަޅުގަނޑުމެން ވަރަށް އުފާވޭ އެކަމަށް.